लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पे फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। আসসালামু আলাইকুম guys, welcome back to Raju Rahman Official YouTube channel and you are watching my brand new video. So বন্ধুরা, টাইটেল আর থাম্বনেল দেখে তো কইতে পারা যে আজকে কিতা নিয়া video. Yes guys, আজকে তো আমরা যাইমু কুনানো, আজকে যাইমু আমরা যে ফনাউল্লাহ বাজার একটা সেন্টার আছে, মানে কমিউনিটি সেন্টার, ওখানে একটা আছে, ওখানে একটা প্রোগ্রাম আছে। সো ওখানে যাইমু। আর যে ওখানে যে একটা সৌন্দর্য আছে আপনারার সামনে তুলিয়া ধরমু। আর I hope ভিডিওটা ভালা লাগবো। যদি ভালা লাগে তাইলে অবশ্যই like, comment, share and subscribe করতে ভুলবা না। সো দেখতে থাকুকা ভিডিওটা। So right now guys, বর্তমানে আছি আমি রাস্তাত। সো আর বেশি সময় না, বাজারো যাইমু। তারপরে বাজারো যাওয়ার পরে আরও তিনটা ফ্রেন্ড আছে না, তারার লগে মিট করার পরে একলগে আমরা যাইমু। সো আপনারা I hope ভিডিওটা ভালা লাগবো। যদি ভালা লাগে তাইলে অবশ্যই লাইক করে কমেন্ট করে জানাইবা যে কিলা লাগে। So right now guys, বর্তমানে আছি আমরা রাকিব আলী সেতুতে। সো দেখতে পাররা আমরা বাজারো আইছি। আর বিয়ার গাড়ি নজার, but I don't know কুনানো বিয়া। ওই বেটা, তোমরা কুনানো? আয়, আয়, আয়। আয়, আয়। নাই দে। আচ্ছা, আয়, শোনা ভাই, আয়। আচ্ছা, আয়, মারতো না, আয়। মুই একলা। আমার লগে ফোন নাই। আরে, আচ্ছা, আইও। তার হইছুন। এই কিতা করস তুই? ব্লগ চলের। আয়, ও ভাই। স্যার হইছুন নি? কোন স্যার? আলী sir. So right now guys, বর্তমানে আছি স্ট্যান্ডো, সো দেখতে পাররা আপনারা। সো এখন তারা আমার লাগি গাড়িত আর কি ওয়েট করের, আর আমি তারারে ওয়েট করাইয়া আমি চক্কর দিরাম স্কুলো। এ বেটা, তোরে আরো কিতা করের? তোর ভাইয়ে তোরে তুকার। ভিডিও চলে। দূর বেটা। ওকে, ও মারপেটর বনি রে ভাই। তুমি কার জামাই? আবার। बहुत तेज हो रहा है। আরে মারপেটর বনি রে ভাই। এই, কার লগে মাতছস আপনি? নুসরাতর লগে? নুসরাত তোমার কে বন্ধু? আর বউ। কে? আর বউ। আরো জুরে। আর আমরা। কে তোমার? বগি। বউ। বগি। আর কি কয়? মারপেটর বউ তোমার কিতা? এ? ইবার আজুরে মাত্র এক। চলে মানো নিকা? দেখ ভাই, আমি সমস্যা নাই। আমি তো সেখানে আমার নামে ওই জো আছে, সব কাজ আমি জো করে নিব। ওই যে একটা background tone, tone আছে না, সব দিলাই, যে। আমি রিপোর্ট দিই। তাই রিপোর্ট মারিস না, রিপোর্ট মারলে কথা খারাপ। তো, এই সেন্টারের নাম? হ্যাঁ? শাহজালাল। ফনাউল্লাহ শাহজালাল সেন্টার। এইরকম, মানে? বাগিচা। So guys, I hope ভালা লাগবো ভিডিওটা। যদি ভালা লাগে তাইলে অবশ্যই like, comment, share, subscribe করবা চ্যানেলটা। আর ওই লাগে নুসুর জামাই, আর ও মারপেটর বনির জামাই। মানে কোন মারপেটর বনির জামাই, এখান বাদে আমি কইমু, অন্য ব্লগো কইমু, ঠিক আছে নি? ফুড ব্লগিং করমু যে সময়, ওই সময় কইমু। এই লাগে জাতির বনির জামাই, মারপেটর জাতির, মারপেটর বনির জামাই। এবার দিন গান চলে, গান, গান, গান। না, এটা ব্যাকগ্রাউন্ড কাটি দিলাম। বাদে এখন আপনারা কিছু সিনেম্যাটিক ভিউ দেখউক্কা, গ্রামীণ পরিবেশর, ভালা লাগে। বর্তমানে আছি আমরা মাহমুদর দোকান। This is a মাহমুদর দোকান and Panchagram, বর্তমানে আছি পঞ্চগ্রাম শাহেদ ঘাট। দেখে, নুসুনি। দেখি, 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 সুন্দর করে দেখা। গাইস, একটা গোপন সিক্রেট তার পাইছি আমি। এই স্যার, এ রাই তো যে কোনো মাতে নানি। মনে কয় রে ভাই। বহুত দিন, মারানি ভাই, ঠিক হয়ে যায় এখন। এ কিতা করে? রাইত কোনো মাতবো, আস্তা রাইত কোনো মাতবো। বাদে কিতা করে? কইতা বাদে খান? বাদে কইতা মানে কিতা মাতে? আর যা লুচ্চামি মাত আছে নানি, সব তো ওগুলোকে মাতবো, আর ওগুর কিতা কিতা আনবো। ছি, ছি। নাউজুবিল্লাহ। হয়, হয়। So this is a কইনার হোম আর কি। But I don't know, কার বিয়া জানি না। যাওয়ার দরকার। মেইন উদ্দেশ্য কিতা রে ইফাত? মেইন উদ্দেশ্য এখানে নয়। আচ্ছা, অনো গিয়া বাদে, বাদর যত কইমু। আচ্ছা। Right now guys, বর্তমানে আছি আমরা ফনাউল্লাহ বাজার। আর বেশি সময় আর বড় জোর 5 মিনিট লাগবো আর কি, মেইন যে স্পট আছে ওটা পৌঁছাইতে। ও ভাই। ও ভাই, ও ভাই। নাম, নাম। কে রাখবে? এ সেন্টারর নাম কিতা? শাহজালাল। ভাই, শাহজালাল সেন্টার আমি ভাই, চিনেন নি? ও ভাই, নানি ভাই, ও রোডে, যে ভিতরে। সো গাইস, আর বেশি সময় নয়। আইছি। আর শুনা না, কত করে দিছে? কত দিছে? ও, 15 করে। 15 করে। 20 টাকা নাই তাহলে। So guys, right now বর্তমানে আছি আমরা ফনাউল্লাহ বাজার পয়েন্টো। কিতা বাজার? না, এই যার। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। ও ভাই, আইও, আর গাড়ি রিক্সা লাগাইও না, ও সামনে। উবা, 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 ওইদিকে। ওই, ও নাই, ও নাই। ও ভাই। ভাই, ওই যে শাহজালাল সেন্টার না নি? এগুলো আটিয়া গেলে 5 মিনিট লাগবে না? 5 মিনিট বেটা, আমি হিদিন বিয়া খাইছি। তুমি বেটা রিক্সা লাগাই দাও। 5 মিনিট পয়সা রাখবো, 10 মিনিট। হিদিন বলতে আর কি, 2 বছর আগে খাইছি। 10 মিনিট। 2 মিনিট লাগবে না একটা। তো তোর অত পেটর ভুক লাগি গেছে। আটতে নিচু তো আমার জায়গা। আমি না নি? শরমাইলে মনু হইতো না, বুঝছো না? সো, বর্তমানে আছি আমরা কোনানো, ফনাউল্লাহ বাজার। মেইন পয়েন্ট থাকি হালকা সামনে। তিন তলা যাইমু, তিন তলা যাই, ওখানে যাই। গাইস, হে তিন তলা যাইতো, তিন তলা ও যে মধুবনর পিছে কান্না। সব জীবনে তিন তলা। সব জীবনে তিন তলা। এর বাদে আছে। ইনো কিতা অয়? এর বাদে সুরমা টাওয়ার আছে। ইনো কিতা অয়? ইনো গেলে বুঝতে পারবে। ইনো গেলে? উল্টা পাল্টা উদলাইয়া করে দি সামনে দি। ইনো তোমরা গেছলা নি কদিন? কোনটা পাই যাইছে এটা? হ্যাঁ? ফার্স্টে করি লাই। ভবিষ্যতে যাইবে। কারে মার ভিতরে উল্টি দিয়ে নি। আমার ভিতরে উল্টি দিয়ে নি যাইতাম না। তে? পাল্লা। বয়স। পাল্লা রো। এ, আই যাই দেনি। খাইল। না, এটা তোমার। না, না। মার পেটো বনি বাড়ি। আগে আইবি। হ্যাঁ? না, তুই খাইবে। আকিব। ও দেখ, তাইলে একটা জায়গা রে। আসসালামু আলাইকুম। আকিবে জানো কিতা কর? ও দে, ও দে সামনে ইচ্ছে। আকিবে করে, তোমরা তো ইবাই নি। তুই কোন আনো, মার পেটো বনি বাড়ি। এটা চিনতে না, কোন আনো, কিতা? এটা আমি কিচ্ছু না রে বাবা, ওই 9টার সময় যাইবি। 9টার সময় না নি? শিন্নি নি খাইয়া, শিন্নি খাইতে না বেটা। শিন্নি খাইতে না। দূর বেটা, শিন্নি খাওয়া লাগবো। শিন্নি খাওয়া যায় না বেটা, ইতা বারে। বারে শিন্নি খাওয়া যায় না। তো ঘরো খাইবে গিয়া তুই। ঘরো খানা খাইতে তো। মামুন আছে তো। হ্যাঁ। আসলে রাইট now গাইজ, ও যে সেন্টার, ও যে সেন্টার। মার মুতাবা এখন 5 মিনিট। ও যে centre. So, I hope ভিডিওটা ভালা লাগবো, কারণ আর বেশি সময় নাই, আমরা আর বড় জোর 2 মিনিট লাগবো সেন্টারো যাইতে। দে ওটা, আমি জানো, আমি খালি এখন বিয়ার ভিডিও করি আর সব দিন, এই, সব দিন শীতর সিজন আয় নি, সব দিন বিয়া করার লাগি পাগল অই যায়। তুমি করিলাও। না, মোর সময় আইছে না, সময় ইনশাআল্লাহ শীতর সিজনে করমু। তে আর ই বকিত না লাগবে না। এ ভাই, বেশি একটা বিয়া খাইছি তো। আগে কিতা কইছো? রিস্কা লই গেছে। না, ও চিনছি। আতো বেদনা করে, আর পারতাম না, ইলা টানতাম। তুই জানিস না কার বিয়া হইছে, ইফাত? দেখতে থাকো, কাকা, আপনারা সামনে। বেশি সময় নাই, this is the center, ওটা সেন্টার। আর আমরা বর্তমানে আছি শাহজালাল কমিউনিটি সেন্টার। এ, গাড়ি দুইটা নি মাত্র? না রে। একটা না পাঁচটা। এই সময় যাইমু আমরা, আমরা গাড়ি যাইতাম না। ও ভাই, ও ভাই, যাও। So right now, guys, বর্তমানে আছি আমরা শাহজালাল কমিউনিটি সেন্টার আইছি। আলামিন। ওমা। এ, এন্ডেনু গতকাল দেখলাম বেটা যত ফার্মেসিত বনো। নিছুন। So right now guys, বর্তমানে আছি আমরা সেন্টারের ভিতরে, দেখতাম। ইবাদত শরম করে। আমরার ফিউচার ব্লগার এ অইবো। কারণ এ যে আইফোন 13 দি টিপ জোন। I hope guys ভিডিওটা ভালা লাগবো। যদি ভালা লাগে তাইলে অবশ্যই like, comment, share and subscribe করবা। আর কমেন্ট করিয়া জানাইবা যে আপনার মতামত, ভিডিওটা কিলা অইছে। সো আর কি করে, কিছু করে তোমরা করে। দেখো, চ্যানেল সাবস্ক্রাইব করতে পারো। আচ্ছা, আচ্ছা। দেখলে কমেন্ট করে দিও। আচ্ছা, ওকে। তো এখন কি আমরা নাম্বার দিলাইছিলাম আমরা। ওকে গাইস, তো ভালা থাকো, আসসালামু আলাইকুম।